যাও। যাও। ভাই, ফুরিন স্কুলো যারা, বাড়ির ফুরিন। আল্লাহ এমন এক বিষয়, তারা বেটিই বনবো। হ্যাঁ, আস্তে তে, আস্তে। আর এখানে লন্ডন নিলে রানি, এটা ইবা ইংলিশ। দেখি শুয়া থাকি গান করেন। আল্লাহর দান, আল্লাহ। সাইমারও এক জাত ব্যাগ নিলায় না, তে ব্যাগ তো আছিল। ও, এতে তো এক জাত ব্যাগ দে, বইনে লইয়া যাইতে আসলায় বেটি। মই অকল। চাইও কুনুখানো ফাঁকানিত যাইবায়। স্কুল শেষ করি বাড়িত আইও। পাতলা পাতলা উড়ি যে সুন্দর উড়ি ধরছে। মাশাআল্লাহ, যে সুন্দর ধরছে। অখন যেবায় যাইবায় খালি উড়ি আর উড়ি। সবর। আতর ফলাইল যে মজা গো খালা। বাক্কা আকিয়া আকিয়া ধরছে। সুন্দর লাগে। আমরার গুরুস্থানর রাস্তা। এই গাড়ি আর গাড়ি, মোটরসাইকেল আর মোটরসাইকেল আর। এই স্কুল বাগড়া উরুতাইন। ফুরিন তোর আলত দেখরায় নি বা। ফুরিন, লালি ফুরিন। আমি তো আমরে বাবা, আমারে সবই দাদা স্যারর লগে মাতিয়া বালা করি ওতারে দিয়া সমঝাইয়া। না গো, শামিমে আধা হতাই গিয়া কুড়ো করি করি আনে তারারে। দেখরায় নি ফুরিন তোর অবস্থা গো, সুন্দর লাগে বাক্কা না নি? মাশাআল্লাহ। ওগে এক জাত ব্যাগ আনলে আরো সুন্দর লাগলো নে। হয়, হয়। আমরা আগে স্কুলো যাইতাম, অখন তারা ফুরিন স্কুলো যার। ওতা ছোটবেলা আমি মিস করি। হায় হায় রে। ইকরা বেটি, কিতা কররায়? ভালা আছো নি? রবিবারে ঘুমাই। হ্যাঁ, বড় খালা আইছইন নি? কুনদিন আইছইন? কাইল আইছইন। তুমার বড় খালার লাখান বাদ মানুষ আর দুনিয়াত একটাও নাই। বুঝছো নি? হয়। তাইন কে? আচ্ছা নি? ও। আর কোনো কাম নেই। বরাম না গো। তো সাজি দোয়া করি আমরার লাগি। আল্লাহ ভালা করবা, রহমত করবা। হকলর সময় দোয়া আছে। তুমি রইছো রে বা, খালি আমরার বাপর গন্ধ খান। দোয়া করিও আমরার লাগি। মাথাত কিতা বা? হ্যাঁ? মাথাত কিতা? মাথাত কিতা? মাথাত লাল কেনে বে? সেই না? কিতা? ও, তেল। আচ্ছা। তো সাজি দোয়া করো নি আমরার লাগি? ওই। দোয়া করিও রে বা। আল্লাহ ভালা করবা। আসসালামু আলাইকুম এভরিওয়ান, সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এই তো সকালে ঘুম থাকি উঠিয়া ব্রেকফাস্ট খাইয়া, আর আমার ডিউটি অইলো, বাসাত আছলাম গত 2 সপ্তাহ, আর যাওয়া অইছে না। ডিউটি অইলো আমি সকালে একবার, যেরা বাড়িত আছইন তো আছইন দুনিয়াত, আর যেরা আল্লার গেছে গেছইন গি, আমার বাপ, ভাই, দাদা, দাদি, চাচা, তারারে আমার দেখিয়া আওয়ার আমার মনে টানে। তো আমি গিয়া একবার দেখিয়া আই, থুড়া গুরুস্থানর গালাত উবাইয়া, জিয়ারত উত করিয়া, তিলাওয়াত উত করিয়া, বা ইয়াসিন সুরা পড়িয়া, দিয়া তারারে দেখিয়া আই, আল্লার হাওলা করিয়া। তো সকালে উঠিয়া ফুরিন গেছইন স্কুলো, তো গেলাম আবার একটু লগে আর কি, ভালা লাগলো, ছোটবেলার স্মৃতি মনো অইলো। তারপরে গুরুস্থানো গিয়া আর জিয়ারত উত করিয়া আইয়া, আর আমার চাচার বাড়ি উঠছিলাম, আমার এক চাচাও রইছইন, মাইজুম চাচা। তানরে দেখিয়া অখন রওয়ানা দিছি শমশেরনগর। আজকে শুটকির বাজার দেখাইমু, এই তো এটা মুন্সি বাজার আমরার, আর অউ সামনে দেখা যার আমার সেকেন্ডারি স্কুল, কালীপ্রসাদ বহুমুখী উচ্চ বিদ্যালয়, আমার সেকেন্ডারি স্কুল আছিল। হায়রে, যদি আগর দিন আবার ফিরিয়া পাইতাম, ইটা তো আর জীবনে কুনুদিন অইতো নায়। তো এখন শমশেরনগর যাইরাম, শেয়ার করমু সবর লগে শুটকির বাজার। আশা করি সবর গেছে ভালা লাগবো। আর আমার ভিডিও কিন্তু অনেকে দেখইন, আমার চ্যানেল সাবস্ক্রাইব করইন না, তো প্লিজ আমার চ্যানেলটা সাবস্ক্রাইব করিয়া দিবা। আপনারার একটা সাবস্ক্রাইবে আমার চ্যানেলটা গ্রো করবো। তো প্লিজ যারা ভিডিও দেখইন, অনেক আমার নতুন নতুন ভিউয়ার্স অকল জয়েন অইছইন, বাট সাবস্ক্রাইব কররা না, তো ভুলি যাইরা মনে হয়। তো প্লিজ সাবস্ক্রাইব করিয়া দিবা। আর এই তো শমশেরনগরর রাস্তাটা কিন্তু অখন খুব ভালা অইছে। আমি লাস্ট টাইম যে সময় আইছলাম, লাস্ট ইয়ার 23-ত, তো এ সময় রাস্তাত কাম চলছিল। অখন রাস্তা তারা খুবই তারা কাম করি এত সুন্দর অইছে আর কি, আর গাড়ি যাইতে যে ভালা লাগের। আর চতুর্দিকেও তো এক সাইডেদি বড়ুয়া খেত করছইন না মানষে, হো সাইডেদি সারা বন বড়ুয়া খেতে পুরা লাগে আগন মাসর লাখান, যে একটা ভালা লাগে আলাদা। তো গ্রামর দৃশ্য দেখতে খুবই ভালা লাগে, এর লাগি আমি এই দৃশ্যটা একটু ক্যামেরাবন্দি করলাম, সবর লগে কই শেয়ার করমু। আমার সোনার বাংলাদেশর দেশর ভিউটা দেখলে আমরার জানটাত এত শান্তি লাগে আর কি। আমরা যতই দলান বিল্ডিংও থাকি না কেনে, বিদেশে যতই আরামায়েশে থাকি না কেনে, কিন্তু এই দেশর গন্ধটা, মাটির গন্ধটা পাইলে যে কতটা ভালা লাগে, একমাত্র আমরা প্রবাসী যেরা, এরা কইতাম পারি। দেশো যেরা আছইন আসলে তারা এই ফিলটা তারা করতা পারইন না। যেরা প্রবাস গেছইন, এরাই এই ফিলটা করতা পারইন আর কি। তো এর লাগি আমি একটু বেশি করি ক্যামেরাবন্দি কররাম। আর যেবায় যাইবা এখন চতুর্দিকে উড়ি আর উড়ি, দেখে এত একটা সুন্দর লাগে। আমার খুব শখ আছিল উড়ির দিনে একদিন বাংলাদেশো আইতাম, আর আল্লায় আনছইন, আলহামদুলিল্লাহ। এই তো শমশেরনগর মফিজ শাহর মাজার, ইটা আতর বাউ সাইডেদি আছিল। তো মাতে মাতে এই তো আমরা শমশেরনগর বাজারো আইছি। শমশেরনগর আমরার মুন্সিবাজার থাকি যাইতে বেশি সময় লাগে না, 3 মাইল জাগা আর কি। আর রাস্তা অখন খুব ভালা, বেশি একটা টাইম লাগে না, খুবই ভালা লাগছে আমার গেছে। তো সবে এনজয় করউক্কা শমশেরনগরর শুটকির বাজার। যা, দিন যার রাইত পোয়ার, হিসাবর দিন যে কমের ভাইসাব আমরার। যাইমু কি তো রে বা। তার বাদেও যে আইতাম পারছি, আল্লায় যে আনরা। ও শুকরিয়াও আল্লাহর আদায় করি আমি শেষ করতাম পারতাম নায়। লাগাইলা আছি আমি মৃত্যুর আগ পর্যন্ত। তে যে যেটা ভালা পায় আল্লায় তার লাগিও নু রাখইন। আমার কিন্তু ভালা লাগে, কুনু বিরক্ত লাগে না। ও, কেউ আছে না নি বিরক্ত? আমার বিরক্ত না, আমার খুশি লাগে। আল্লায় খালি আমার কুনু তো নাই ভালা রাখইন। Rail line. ওই ওটা উত্তরে বা। আল্লায় রাখতা ভাইসাব, দোয়া করিও। আল্লায় রাখতা। ডাকাইয়া বড়ই আর ডাকাইয়া বড়ই এখন। হ্যাঁ। সুজা। হ্যাঁ? ও, মশাইদেরও ওর বাড়িও বাইনি। গুয়ার গুয়া। যত খাসা গুয়া। খাসা গুয়া। ইটা নাইকল বালা নি? হ্যাঁ। নাগামরিচ 25 হাজার। হ্যালো। ভালা আছইন? চিনছইন নি? অয়, অয়, সবসময় তো নেই। সালাম আলাইকুম, ভালা আছইন? জি, আলহামদুলিল্লাহ। জি, অয়। আমি সবসময় নেই আপনার ওখান থেকে। হ্যাঁ। কোন কই দেশি চিংড়ি? একবারে অরিজিনাল, আমরা সিলেটি। কেজি কত ইটার? কেজি আপনার পছন্দ হইলে দাম হইব না পরে আপনার। আপনার পছন্দ না। হইলে দাম হবে একটা। ঠিক আছে, এবার জানতাম চাইলাম। দাম নিয়ে তো অবশ্যই দাম হইব। আর লটিয়া শুটকি নিমু, আর ওই যে ওটা চটির। না, না, গোয়াল লাগতো না। ইসলাম গোয়াল। হিদল নিমু। অয়। ওটা নি বড় সাইজর। ইটা তো খাসা খাসা ভাই। নতুন মাছ আপা। কত সুন্দর। আপনি হাত দিয়া খাসা খাসা তো। না, দেখতে খাসা খাসা। আপনি ওটা মাঝে হাত দেন দিয়া আধা ঘন্টা লাগবো। আপনার কিচ্ছু খাসা নি খাসা এখন বলছেন। ভাই সাহেব দেখো চাইন। খাসা না, খাসা হইলো। লবণ উবন নাই তো? না, ও দেখো। ও অইলো আমার গেছে আর ওটার কাছে, অত অইলো খাসা মাছ। এটা অত মাছর কোনো কোয়ালিটি নাই। বুঝছো নি? আপনারে আমরা যাই না, দুই নম্বরি করতাম না। জানি, সবসময় তো আর নেই। ঠিক আছে, যে হয়। কওয়া লাগতো না তো দিলেইতা। সুজনও ভালো হইছে, আইছে না। তে এনে রৌয়া কয় কেজি আছে? 4 সাতে 28। ইটা কিতা? বেড়া নি? কইয়া। না, কইয়া লাগের না। ইলিশ আর বড় নায়, ছোট ছোট। ইটা কেজি কত? আর ইটা সেম? 1800 বেশি অই গেছে না নি? 1000 টেকা কেজি দিবা নি না 1200 টেকা? ইয়ত দেখছি, মৌলভীবাজার। না, তে অইছে না। ঘাস কাপ মজা নি? ঘাস কাপ, বড় ঘাস কাপ মজা, ইটা মজা। এই, বোয়াল কত? বোয়াল ওবা নিলে 1100, ওবা নিলে 700, ওবা নিলে 600। কিনি আমরা মৌলভীবাজার, তাই জানা আছে। ওটা কত কমাইয়া হবে এখন? 500 করে দাও, দাও। না, না, না। কমাইয়া কইছি। 400 করে কেজি, না নি? 400 করে কেজি দিবায় নি? দাও, দাও, দাও। তে আর অইছে না। না, না, 400, 400। না, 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 450 দাম নাই। 400 অইলে ঠিক আছে। ওগুম, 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 ওগুম। কত খানতে? কয় কেজি? 400 করলে আপনার 1636 টাকা। 50 টাকা দিলাম। কয় কেজি অইছে? কয় কেজি অইছে? না, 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 কয় কেজি অইছে? 4 কেজি 190 গ্রাম। 4 কেজি 90 গ্রাম। কেউ মাছ কাটে নি? ও, বরাবর 1600, বেড়ে ছাড়ো। না, না, ছাড়ো। এত ছোট মানুষে মাছ কাটে। তুমি এত ছোট মানুষ মাছ কাটো কিলা? অত ছোট মানুষ মাছ কাটে। ইয়াল্লা। এ বয়সর আমরার হুরুতা আমার বয়সর চেয়ে বড় করতে পারে না। আমরা এটা স্কুলে গেছি, আমরা বেড়াইছি খালি বেড়া গেল, আর কি বলবো, আর ওখানে পানি ঢালিয়া খাওয়ানি লাগে আমরার হুরুতাইন্তরে। খানি রেডি করি টেবুলো ডাকিতে আইয়া খাই। হায় রে। কই অত ছোট মানুষ, মাছ কাটতে পারইন। জানা আইছে নি? মাথা আস্তা রাখি দিবা আমরার। ইলাখান শেষি যার তো। মেশিন আনইন না নে মাছ কাটার। হ্যাঁ? না, না, হো ফালানি নালে, আমার কিনা করে কি? সিগারেট। আমার সিগারেট যে কিনা করে। ইয়া, তেল এই খাওয়ার সময় খাতায় না? কাম করো না, আমার তো খারাপ লাগে। আমি আটটা আটটা খাইলে খাইছি না। তো এই আছিল আমার আজকের ভিডিও, যতটুকু পারছি শেয়ার করছি। এখন আমরা এই তো শুটকি কিনলাম, মাছ কিনলাম, এখন বাড়ির পথে রওয়ানা। আর বেশি আসলে রেকর্ড করা যায় না, মানষে খালি চাইন, তারপরে আমি একটু একটু তাড়াহুড়া করি রেকর্ড করি আর কি। তো আশা করি সবার গেছে ভালা লাগছে, সব ভালা থাকবা, সুস্থ থাকবা, আর আগামী ব্লগ দেখার আমন্ত্রণ রইল। আজকের মতো বিদায় নিমু, আল্লাহ হাফেজ সবাইকে।